마무리를 되게 멋있었는데 마지막에 좀 지금 연습 몇 시간 하신 거예요? 오늘 2시부터 지금 6시니까 4시간 했네요. 한 달에 몇 번 정도 이렇게 연습하세요? 매주 한 2-3번, 일주일에 한 10시간? 저희 팀의 그 모토가 연습만이 살 길이다. 침대에 누워가지고 게으름에 빠진 청년들한테 한마디 하자면? 청년들이 등을 침대에 붙이고 있으면 안 되죠. 청년들이 일어나야지. 칠순 먹은 우리들도 움직이는데 젊은이 일어나세요. 화이팅! 일어나!